A to Z vocabulary lesson 28. 21 to 30 words that begin with F. Fog, పొగమంచు. A thick cloud of tiny water droplets suspended in the atmosphere. Examples: because of the dense fog, nothing could be seen. దట్టమైన పొగమంచు కారణంగా ఏమీ కనిపించలేదు. ఇట్స్ వెరీ డేంజరస్ టు డ్రైవ్ వెహికల్స్ ఇన్ ద ఫాగ్. పొగమంచులో వాహనాలు నడపడం చాలా ప్రమాదకరం. షీ స్లోలీ డిసపియర్డ్ ఇన్ ద ఫాగ్. ఆమె నెమ్మదిగా పొగమంచులో అదృశ్యమైంది. యాజ్ ద సన్ రోస్, ద ఫాగ్ డిసపియర్డ్. సూర్యుడు ఉదయించగా పొగమంచు అదృశ్యమైంది. ఫోగో, వదులుకొను. టు గివ్ అప్ ద బెనిఫిట్. Past tense of forgo is forwent. Past participle of forgo is foregone. Examples: you have to forgo some benefits in the job if you take long leave. మీరు లాంగ్ లీవ్ తీసుకుంటే ఉద్యోగంలో కొన్ని లాభాలు వదులుకోవాలి. She had to forgo her studies to look after her sick mother. అనారోగ్యంతో ఉన్న తన తల్లిని చూసుకోవడానికి ఆమె తన చదువును వదులుకోవాల్సి వచ్చింది. Raghu forwent his MSET exam to admit his father in hospital who got cardiac attack. హార్ట్ అటాక్ వచ్చిన తన తండ్రిని ఆసుపత్రిలో చేర్చడానికి రఘు ఎంసెట్ పరీక్ష మానుకున్నాడు. షీ హాజ్ ఒబేడ్ హర్ పేరెంట్స్ అండ్ ఫర్గాన్ మ్యారింగ్ హిమ్. ఆమె తన తల్లిదండ్రులకు విధేయత చూపి అతనిని వివాహం చేసుకోవడం మానుకుంది. ఫర్టైల్, సారవంతమైన, ఫలవంతమైన. Of soil or land capable of producing abundant vegetation or crops. Of a person, animal or plant able to conceive young or produce seed. Examples: plants grow well in fertile soil. సారవంతమైన నేలలో మొక్కలు బాగా పెరుగుతాయి. The wasteland was transferred into fertile fields. బంజరు భూమి సారవంతమైన పొలాలుగా మార్చబడింది. The plowed earth was seen fertile. దున్నిన భూమి సారవంతమైనదిగా కనిపించింది. Women get less fertile as they get older. స్త్రీలకు వయసు ఎక్కువ అయ్యే కొలది సంతానోత్పత్తి చెందే అవకాశం తగ్గుతుంది. Fluctuate, హెచ్చు తగ్గులు. Rise and fall irregularly in number or amount. The price of vegetables fluctuate every day. కూరగాయల ధరలు ప్రతిరోజు హెచ్చు తగ్గులవుతూ ఉంటాయి. పేషెంట్స్ టెంపరేచర్ ఈజ్ ఫ్లక్చుయేటింగ్. పేషెంట్ యొక్క ఉష్ణోగ్రత హెచ్చు తగ్గులవుతూ ఉంది. ద బాయ్స్ మార్క్స్ ఇన్ స్టడీస్ ఆర్ ఫ్లక్చుయేటింగ్. చదువులో పిల్లవాడి మార్కులు హెచ్చు తగ్గులవుతూ ఉన్నాయి. బీపీ ఫ్లక్చుయేట్స్ అకార్డింగ్ టు అవర్ మెంటల్ అండ్ ఫిజికల్ పొజిషన్. బీపీ మన మానసిక మరియు శారీరక స్థితిని బట్టి హెచ్చుతగ్గులకు గురవుతుంది. ఫికిల్, పర్సన్స్ ఆర్ థింగ్స్ దట్ ఆర్ నాట్ ఫర్మ్ ఆర్ స్టడీ ఇన్ బిహేవియర్ ఒపీనియన్. చంచలమైన మనసు గలవాడు. John is a fickle man. He will never settle down with one woman. జాన్ చంచలమైన మనస్సు గలవాడు. ఒక స్త్రీతో ఎప్పటికీ స్థిరపడడు. ద ఫికిల్ మైండెడ్ కస్టమర్ చేంజ్ హర్ ఆర్డర్ సెవరల్ టైమ్స్. చంచలమైన మనసు గల కస్టమర్ తన ఆర్డర్ని చాలాసార్లు మార్చింది. వి షుడ్ టేక్ హర్ విత్ అస్ ఇమీడియట్లీ. ఆఫ్టర్వర్డ్స్ షీ చేంజెస్ హర్ మైండ్. షీ ఈజ్ ఎ ఫికిల్ మైండెడ్ ఉమెన్. ఆమెను మనతో వెంటనే తీసుకెళ్ళాలి, తర్వాత మనసు మార్చుకుంటుంది. ఆమెది చంచలమైన మనసు. హిస్ పేరెంట్స్ ఫిక్స్ హిస్ మ్యారేజ్ ఇమీడియట్లీ బికాస్ హీ ఈజ్ ఎ ఫికిల్ యంగ్ బాయ్. అతను చంచలమైన యువకుడు కాబట్టి అతని తల్లిదండ్రులు అతని పెళ్లిని వెంటనే నిర్ణయించారు.
Foam, a mass of small bubbles formed on liquid. నురుగు. Foams form when the waves rise. అలలు ఎగిసి పడుతున్నప్పుడు నురుగులు ఏర్పడతాయి. Children are making foams with soap, water and playing. పిల్లలు సబ్బు నీటితో నురుగులు చేసుకుంటూ ఆడుకుంటున్నారు. The glass of beer was mostly foam. గ్లాస్లో ఉన్న బీర్లో నురుగు ఎక్కువగా ఉన్నింది. Bathtub is with full of soap foam. Bathtub పూర్తిగా సబ్బు నురుగుతో ఉంది. ఉంది అనాలి, అక్కడ ఉంటుంది అని పడింది. Foe, enemy, శత్రువు. It's common to have friends and foes to everyone. ప్రతి మనిషికి స్నేహితులు శత్రువులు ఉండడం సహజం. Friend may become a foe, but foe becoming a friend is rare. మిత్రుడు శత్రువుగా మారవచ్చు కానీ శత్రువు మిత్రుడు కావడం అరుదు. It's a proverb. It's easy to forgive a foe, but difficult to forgive a friend. ఇది ఒక సామెత. శత్రువును క్షమించడం సులభం కానీ స్నేహితుడిని క్షమించడం కష్టం. A courageous foe is better than a cowardly friend. పిరికి స్నేహితుడి కంటే ధైర్యవంతుడైన శత్రువు మేలు. Filth, dirt, obscene and offensive language. మురికి, అసభ్యకరమైన మాటలు. First you should clean the filth on the dining table. ముందు నువ్వు డైనింగ్ టేబుల్ పై ఉన్న మురికిని శుభ్రం చేయాలి. Look at the filth on your shirt. మీ చొక్కా మీద ఉన్న మురికిని చూడండి. Please don't use filthy words. దయచేసి అసభ్యకరమైన పదాలను ఉపయోగించవద్దు. He used filthy words and wrote a letter. అతడు అసభ్యకరమైన పదాలు ఉపయోగించి ఉత్తరం రాశాడు. The filthy movies should be banned. ఈ అసభ్యకరమైన సినిమాలను నిషేధించాలి. Folly, lack of good sense, foolishness, మూర్ఖత్వం. Fool, మూర్ఖుడు. He repented his folly, but it was too late. తన మూర్ఖత్వానికి పశ్చాత్తాపడ్డాడు కానీ చాలా ఆలస్యమైంది. A fool should be answered according to his folly. మూర్ఖుడికి అతని మూర్ఖత్వం ప్రకారం సమాధానం చెప్పాలి. Anger begins with folly and ends in repentance. కోపం మూర్ఖత్వంతో మొదలై పశ్చాత్తాపంతో ముగిస్తుంది. It's a folly to give counseling to a fool. మూర్ఖుడికి సలహా ఇవ్వడం మూర్ఖత్వం. Folly is an incurable disease. మూర్ఖత్వం అనేది బాగు చేయలేని వ్యాధి. Furious, angry, కోపము. Even though he apologized, her furious did not reduce. అతను క్షమాపణ చెప్పినా ఆమెకు కోపం తగ్గలేదు. She looked at me furiously. ఆమె నన్ను కోపంగా చూసింది. Shruti is furious with Ramya for some reasons. శృతి కొన్ని కారణాల వల్ల రమ్యపై కోపంగా ఉంది. I had never seen Anita so furious. నేను అనితను అంత కోపంగా ఎప్పుడూ చూడలేదు.